1, 2, 1, 2, 3, 4 하루가 지나도 한 달이 지나도 너에 대한 나를 보지를 않았어 눈물이 흘러 가슴이 나 아니야 정신 뿐이야 아닐 거야 아닐 거야 아닐 거야 나를 달래지마 네가 떠난 빛자리만 거져가 너를 다시 봐도 넌 넌 내 사랑 수백 번만 봐도 난 난 네 사랑 하늘이 미져준 넌 내 사랑 네가 젖힌 길을 위한 것뿐이야 다시 태어나고 너만 말해 다시 사랑해도 너만 말해 돌아올 거야 돌아올 거야 네가 오는 그날이 없으니까 난 안 다 나아 예! 다시 두 개의 차 박수! 박수... 벌써 이렇게해서 네, 가사 올렸어 하하하하 다른 달! 이 노래 말해 들었습니다 엔코딩 나오고 있는데 일단 그럼 마지막 무대 이어주시죠 네 그래서 마지막 곡으로 들어가야 되는데 어떤 무대로 한 번? 사실 저희가 이 편곡은 작년 콘서트에서 편곡을 했던 포맷인데 이건 저희를 처음 보시는 분들도 이 노래 들어봤을 법하다 하는 노래들과 또 그 분위기의 맛도 좋은 노래인데요. 그래서 한 네다섯 곡 정도를 듣고 있어요. 아매드리로! 너무 좋다. 그래서 아시는 분 있으시면 같이 불러주시면 참 좋을 것 같아요. 네! 오늘 이렇게 노래를 가길 줄 몰랐어요. 아매드리로! 너무 감사합니다. 오늘 콘서트의 식으로 많이 해주시고 자, FTA 아일랜드 마지막 무대입니다. 여러분 박수로 청해! 짓겠습니다! 네, 화이팅!